대인공포증 환자들에게는 크게 세 가지의 잘못된 인지의 과정이 있고, 이 잘못된 인지 과정을 인지 왜곡이라 한다. 잘못된 인지 왜곡이 대인공포증을 만든다. 떨리거나 얼굴이 빨개지는 자연현상을 지나치게 열등하게 생각하고 부정적으로 생각하며 그러는 자신을 자꾸 감추려 한다. 여러 사람 앞에 서면 누구나 떨리고 긴장한다. 그런데 그 당연한 것을 자신만 그렇다, 아니면 자신만 특히 그렇다, 병적이다라고 생각하는 경향이 있다. 어느 정도의 긴장 상태는 다른 사람에 의해 인지되지 않는다. 그런데도 아주 조금만 목소리가 떨리고 얼굴이 화끈거려도 모든 사람들이 그런 자신을 다 알아차릴 것이라고 생각한다.